श्रीकृष्ण। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितां च नमा ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। సో ఈరోజు లెవెల్ 3 కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈ లెవెల్ 3లో మనము భక్తి రసామృతము అనేటువంటి గ్రంథం, అది భక్తి యోగ పరిపూర్ణ శాస్త్రంగా పరిగణించబడేటువంటి ఆ గ్రంథము శ్రీల రూపగోస్వాముల వారు సంస్కృతంలో రచించినటువంటిది. సో దానికి సంక్షిప్త వ్యాఖ్యానము అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యులు అయినటువంటి పరమ పూజ్య శ్రీమద్ భక్తి ఏసీ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారి వ్యాఖ్యానం ద్వారా మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ భక్తి రసామృత సింధువు లేదా భక్తి రసామృతము అనేటువంటి ఈ గ్రంథంలో మొత్తము 4 విభాగాలు ఉన్నవి. అందులో ప్రథమ విభాగంలో మనము ఇప్పటి వరకు 15 అధ్యాయాలను చూసాము. సో ఈ క్రమంలో లాస్ట్ క్లాస్లో రాగభక్తి అనేటువంటి అంశాన్ని మనము చూసినటువంటి అంశము. సో ఈరోజు క్లాస్లో ఈ రాగభక్తిలో మరికొంత వివరణను మనము చూడబోతూ ఉన్నాము. హరే కృష్ణ. సో ఈ రాగాత్మిక భక్తి అనేటువంటి అంశాన్ని మనం చూసినటువంటిది. సో రాగాత్మిక భక్తి అంటే ఏమిటని అనుకున్నాము? హరే కృష్ణ మాతాజీస్ ప్రభుజీస్ ఎవరైనా రాగాత్మిక భక్తి హరే కృష్ణ లాస్ట్ క్లాస్లో చూసినటువంటి అంశాలను కొంచెం ఎవరైనా. సహజ భక్తి ప్రభుజీ, వాత్సల్య రూప అంటే వాళ్ళ ఫ్యామిలీస్ లో ఉండే వాళ్ళది, ఓకే, సొంత ఫ్యామిలీస్ లో ఉండే వాళ్ళది రాగాత్మిక భక్తి. వృష్ణి వంశీయులది గాని అంటే బృందావన వాసి, అది సంబంధ రాగాత్మిక భక్తి. జనరల్ గా రాగాత్మిక భక్తి అనేటువంటి దాన్ని మనము ఓకే కుటుంబీకులుగా ఉండేటువంటి, మరి కుటుంబీకులుగా లేనటువంటి వాళ్ళు కూడా ఉన్నారు కదా, గోపికలు వాళ్ళు అక్కడ ఉండేటువంటి. హరే కృష్ణ. అది రాగానుగ భక్తిగా ప్రభుజీ. అట్లా సంబంధం లేకుండా వాళ్ళనే ఫాలో అయ్యే వాళ్ళకి, అంటే వాళ్ళని అనుకరించే వాళ్ళకి వాళ్ళు రాగానుగ భక్తి కింద వస్తుంది కదా ప్రభుజీ. కరెక్టేనా ప్రభుజీ? వస్తుంది, అనుసరించేటువంటి విధానం అనుగా అది. సో అయితే రాగాత్మిక భక్తి అంటే సహజమైనటువంటి ఆకర్షణతో ఆ భగవంతుని కృష్ణుడి పట్ల
ఆలోచనలో మునిగి ఉండేటువంటి విధము, లేదా సహజ సిద్ధంగా కృష్ణుడితో ప్రేమతో ప్రవర్తించేటువంటి విధానాన్ని రాగాత్మిక భక్తి అని అంటున్నాం. అది దాంట్లో వివిధగా మళ్ళీ కామరూప రాగాత్మిక భక్తి, సంబంధ రాగాత్మిక భక్తి అంటూ వృష్ణివంశీయులు, తర్వాత గోపికలు, ఆ విషయాలను మనము గత క్లాసులో చూసినటువంటి. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు ఈ రాగాత్మిక భక్తిలో మరికొంత వివరణను మనము చూస్తూ ఉన్నాము. హరే కృష్ణ. సో ఇక్కడ ఈ రాగభక్తి 2 అంటూ ఈ 16వ అధ్యాయంలో మనకి ఇంతకుముందు చూసినటువంటి అంశాలకు మరికొంత వివరణను ఈ అధ్యాయంలో చూడబోతున్నాము. అందులో ముఖ్యంగా ఈ సంబంధ రాగాత్మక భక్తి అని, అలాగే రాగ అనుగా సాధన భక్తి అంటూ, తర్వాత కామరూప రాగానుగా భక్తి, ఇంకా వాత్సల్య లేదా సంబంధానుగా అంటే సఖ్యము ద్వారా ఉండేటువంటి రాగాత్మిక భక్తి అంటూ ఈ అంశాలను ఈరోజు అధ్యాయంలో మనము చూడబోయేటువంటి అంశాలు. హరే కృష్ణ. అయితే ఇక్కడ ఈ సంబంధ రూప రాగాత్మిక భక్తి, సో అంటే ఆ భగవంతుడితో సంబంధాన్ని కలిగి ఉండడం ద్వారా ఆ భగవంతుడి పైన సహజ సిద్ధంగా కలిగేటువంటి అనురాగం, ఆ అంటే సంబంధ రూప రాగాత్మిక భక్తి అని చెప్తాం. సో ఇక్కడ ఈ సంబంధ రూప రాగాత్మికమైనటువంటి భక్తికి ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు, అలాగే రూప గోస్వాముల వారు తీసుకున్నటువంటి ఉదాహరణలో నంద మహారాజు, యశోద మొదలైనటువంటి వారు, అంటే ఆ బృందావన వాసులు ఎవరైతే ఉన్నారో వారందరిలోనూ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడికి, ఇక్కడ ముఖ్యంగా నందమహారాజు, యశోద మయి, వీళ్ళు ఆ తల్లిదండ్రులగుట్లో గల లక్ష్యము ఏదైతే ఉందో అది ఆ లక్ష్యప్రాయమైనటువంటి దివ్య సంబంధ బాంధవ్యాన్ని ఇక్కడ మనము చూస్తూ ఉంటాం. వాస్తవానికి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారికి ఎవరు కూడా తల్లి మరియు తండ్రి కాజాలరు, ఎందుకంటే ఈ సృష్టికి పూర్వము నుండి ఉన్నటువంటి వారు. కానీ భక్తవత్సలుడు అయినటువంటి ఆ భగవంతుడు ఎవరెవరు ఏ విధమైనటువంటి కోరికలను కోరుకుంటే వాటిని నెరవేర్చేటువంటి వారు. సో కనుకనే ఆయన అటు దేవకి వసుదేవులకు, శుద్ధ భక్తులైనటువంటి దేవకి వసుదేవులకు, అలాగే నందమహారాజు యశోద, అలాగే ఇంకా మనము చూస్తాం భాగవతంలో దేవహూతి కర్దములకు కూడా అతడు పుత్రుడుగా అవతారం తీసుకొని సాంఖ్యతత్వాన్ని బోధించినటువంటి విషయాన్ని చూస్తాం. సో వాస్తవానికి ఆ దేవాది దేవుడు పూర్ణ పురుషోత్తముడు అయినటువంటి ఆయన భగవంతుడు, ఆయన అవతారాలు తీసుకుంటాడు. ఆ అవతార క్రమంలో తన భక్తులు ఏవి కోరుకుంటే వాటిని నిజం చేయడానికి ఆయన వారికి పుత్రుడుగాను, స్నేహితుడుగాను, ఆ విధమైనటువంటి సంబంధాన్ని నెలకొలే విధంగా ఆయన అవతారం తీసుకుంటారు. అంతేగాని ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానికి వాస్తవానికి ఎవరు కూడా తల్లి మరియు తండ్రి అయ్యేటువంటి అవకాశం లేదు. కానీ ఆ భగవంతుని యొక్క కరుణ ద్వారానే అది సాధ్యమవుతూ ఉంది. కానీ ఇక్కడ భక్తులకు ఉండేటువంటి అటువంటి దివ్యం భావము ఏదైతే ఉందో ఆ భగవంతుడి పట్ల, కృష్ణ భగవానుని పట్ల ఉన్నటువంటి ఆ దివ్య భావము, దానినే వాత్సల్య బంధము అని పిలుస్తూ ఉంటారు. సో మరి అటువంటి ఆ వాత్సల్య బంధము వలనే ఆ భగవంతుడు ఆ దేవకి వసుదేవులకు, అలాగే నందమహారాజు, యశోదామైలకి అయిన పుత్రుడుగా అవతారం ఇచ్చినటువంటిది. సో ఆ విధంగా వారు సంబంధ రూప రాగాత్మిక భక్తిని ప్రదర్శించినటువంటి వారుగా ఇక్కడ మనకు చెప్తూ ఉంటారు.
అలాగే వృష్ణివంశీయులు కూడా, ఆ యదువంశీయులు కూడా ద్వారకలో కృష్ణుడి యొక్క బంధువులు వృష్ణివంశీయులు ఇక్కడ. వాళ్ళు కూడా ఆ విధంగానే సంబంధ రాగాత్మిక భక్తిని ప్రదర్శించినటువంటి అంశాన్ని చూస్తాం. అలాగే ఆ భగవంతుడి పట్ల వాత్సల్య రూపమైనటువంటి సహజమైన ప్రేమ ఏదైతే ఉందో దానిని రాగాత్మిక భక్తి ఆ ద్వారకలో ఉండేటువంటి వృష్ణివంశీయుల్లోనూ, అలాగే ఆ వృందావనంలో వ్రజవాసులలో కూడా కనిపించినటువంటిది మనకి ఇక్కడ తెలియచేస్తూ ఉన్నారు. అలాగే వృష్ణవంశీయులు, వృందావన వాసులు, ఆ వ్రజవాసులు, అలాగే ఆ ద్వారకలో ఉన్నటువంటి వృష్ణివంశీయులు ఆ కృష్ణుడి పట్ల ప్రదర్శించినటువంటి సహజ సిద్ధమైనటువంటి ఆ సంబంధం, ప్రేమ, అంటే రాగాత్మికమైనటువంటి భక్తి వారిలో శాశ్వతంగా ఉన్నటువంటిది. అంతేకాని వారు ఏదో శిక్షణ పొంది ప్రదర్శించినటువంటి భక్తి కాదు అనేటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. సో అంటే వృష్ణివంశీయుల్లోనూ, వృందావన వాసుల్లోనూ, ఆ వ్రజవాసులలోనూ ఆ భగవంతుడి పట్ల ప్రదర్శించినటువంటిది ఆ రాగాత్మికమైనటువంటి భక్తి శాశ్వతంగా ఉన్నటువంటి భక్తి అని చెప్తారు. వారి వారి యొక్క విధులను అనుసరించి వారు ఆ విధమైనటువంటి భక్తిని ప్రదర్శించినటువంటిది. సో ఇంకా ఆ విధంగా సంబంధ రూప రాగాత్మిక భక్తికి ఉదాహరణగా ఇక్కడ మనము ఆ వ్రజవాసులను మరియు ద్వారక వాసులైనటువంటి ఆ వృష్ణివంశీయులను చూస్తాం. ఇక రాగానుగా సాధన భక్తి అనేటువంటి అంశాన్ని కూడా ఇక్కడ మనకి ఈ అధ్యాయంలో వివరిస్తూ ఉన్నారు. ఆ దేవదేవుని యొక్క శాశ్వత భక్తులైనటువంటి ఆ వృష్ణివంశీయులు, అలాగే ఆ వ్రజవాసులు అడుగుజాడలను అనుసరింప కోరేటువంటి వారిని ఇక్కడ రాగానుగ భక్తులు అని అంటారు. అంటే ఏ విధంగా అయితే ఆ వృష్ణివంశీయులు అంటే ఆ ద్వారకవాసులు ఆ భగవంతుడితో సంబంధాన్ని కలిగి ఉండి సహజ సిద్ధంగా వారు ప్రదర్శించినటువంటి భక్తి ఏదైతే ఉందో, అలాగే ఆ వృందావనంలో ఉన్నటువంటి గోపికలు, గోపబాలురు, వారు నందుడు, యశోదమయ్య వారు ప్రదర్శించినటువంటి ఆ భక్తి వారి యొక్క అడుగుజాడలలో అనుసరిస్తూ ఆ భగవంతుడిని యొక్క భక్తులు కాగోరినటువంటి వారిని రాగా అనుగ భక్తులు అని చెప్తుంటారు. రాగా అనుగ భక్తులు. సో అంటే అటువంటి భక్తులు ఆ సహజ సిద్ధంగా రాగాత్మిక భక్తిని ప్రదర్శించినటువంటి వారిని అంటే అనుసరించడము ప్రయత్నిస్తూ ఉంటారు అని అర్థం వస్తుందని చెప్తున్నారు ఇక్కడ. అంటే ఈ రాగానుగ భక్తులు భక్తియుక్త సేవలోని విధులను ఖచ్చితంగా పాటించరు అని చెప్తారు. సహజ ప్రవృత్తి చేతనే వారు ఆ నందమహారాజు లేదా యశోదమయి మున్నగు నిత్య భక్తుల చేత ఆకర్షింపబడి, అంటే వారు ఆ భగవంతునితో చేసినటువంటి వాటిని ఆకర్షింపబడి అప్రయత్నంగానే వారి యొక్క అడుగుజాడలను అనుసరించడానికి ప్రయత్నిస్తూ ఉంటారు అని చెప్తుంటారు. ఇక ఆ విధంగా ఒక రకమైనటువంటి ఇప్పుడు అంటే ఆనంద మహారాజు లేదా యశోదమయ్య ఇలాగా ఒక భక్తుని వలె, ఒక భక్తుని ఆదర్శంగా తీసుకుని ఆ భక్తుని వలె అభివృద్ధిని సాధించాలి అనేటువంటి సంకల్పము క్రమక్రమంగా అభివృద్ధి చెందించుకోవడము జరుగుతూ ఉంటుంది అని, అలా అభివృద్ధిని అంటే ఆ సంకల్పాన్ని క్రమేణా అభివృద్ధి చెందేటువంటి విధానం ఏదైతే స్థితి ఏదైతే ఉంటుందో దానినే రాగానుగా భక్తి అని అంటారు అని చెప్తున్నారు మనకి ఇక్కడ. అయితే ఈ ఐహికమైనటువంటి బంధనముల నుండి విముక్తులైనటువంటి వారికి తప్ప, అంటే ఆ వ్రజవాసులు అడుగుజాడలను అనుసరించవలెనని ఆతురత సాధ్యం కాదు అని మనము గుర్తుపెట్టుకోవాలి. అంటే ఈ భక్తియుక్త సేవలో నిమగ్నం అవ్వడానికి వైరాగ్యము, అంటే ఈ భౌతికమైనటువంటి లౌకికమైనటువంటి ఈ ఇంద్రియ భోగాల యొక్క వాంఛలను వదిలివేసినప్పుడే అది సాధ్యమవుతుంది అని గుర్తుపెట్టుకోవాలని చెప్తున్నారు. భక్తియుక్త సేవా విధులను అనుసరించడంలో క్రమక్రమంగా, అంటే మొదట
మనము కొంత అనర్థాలతోను ప్రారంభిస్తాం ప్రారంభ దశలో. ఆ విధంగా క్రమక్రమంగా పోతూ ఉన్నట్లయితే ఆహ్, భక్తి సేవా విధానాలను అనుసరించడంలో కూడా ఆహ్, అనర్థ నివృత్తి అనేటువంటి దశ కూడా వస్తుంది. క్రమంగా చేస్తూ ఉన్నామనుకోండి, ఆ పొరపాట్లను కూడా సరిదిద్దుకునేటువంటి అంటే ఆ దశలో ఐహిక బంధనాలన్నీయు గూడా పటాపంచలైపోతాయి. ఆ విధంగా క్రమక్రమంగా భక్తిలో నిమగ్నమై ఉండడం ద్వారా ఈ భౌతికమైనటువంటి, ఈ తాత్కాలికమైనటువంటి అంశాల నుండి వారు వైరాగ్యాన్ని ప్రదర్శిస్తారు. అప్పుడు మాత్రమే మనకి ఆహ్, భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి అవకాశం లభిస్తుంది అని చెప్తారు. అందుకే భగవద్గీతలో చెప్తుంటారు. అనేక జన్మలలో ప్రదర్శించినటువంటి ఆ భక్తియుతం కారణంగానే వైరాగ్యం ఏర్పడి, ఆ భగవంతునికి శరణజొచ్చి బహుజన్మల ప్రయత్నం తర్వాత ఆ భగవంతుడిని సేవలో నిమగ్నమవుతారు అని చెప్తుంటారు. ఒక్కొక్కప్పుడు ఇక్కడ చెప్తూ ఉన్నారు మనకి శ్రీల ప్రభుపాదుల వారు. ఒక్కొక్కప్పుడు ఒక వ్యక్తి అటువంటి రాగానుగ భక్తిని అనుకరించుట కనిపిస్తూ ఉంటుంది. నిజానికి అతడు అనర్థముల నుండి అనగా వాంఛనీయమగు ప్రవృత్తుల నుండి విముక్తి లభించియుండదు. ఈ భౌతికమైనటువంటి విషయాలతోనూ అతడు నిమగ్నమై ఉంటాడు. దాంతో పాటు ఆ విధమైనటువంటి దాన్ని కూడా అంటే భక్తియుతమైనటువంటి సేవలో కూడా ఆ! అతడు ఉంటాడు అని. మరి అట్టి భక్తుడు హ్మ్. తాను నందుని అనుసరించుచుంటినని లేదా అంటే యశోదను లేదా గోపికలను అనుసరించుచుంటిననియో ఒక వంక చెప్పుకొనవచ్చు అని చెప్తారు. మరి ఒక వంక నింద్యమైనటువంటి ఐహిక కామముల పట్ల ఆకర్షణ కలిగి ఉండేటువంటి సందర్భాలు కూడా ఎన్నో ఉన్నాయి అని చెప్తూ ఉన్నారు. మరి అటువంటి భగవత్ ప్రేమ కేవలము అనుకరణమే అవుతుంది అని చెప్తున్నారు. సో, అంటే వాళ్ళు చేస్తున్నారు కాబట్టి నేను అలా చేయాలి అనేటువంటి ఒక భావనలో అనుకరణ చేసేటువంటి విధానానికి చెప్తున్నారు. హ్మ్. అటువంటి అనుకరణం చేసేటువంటి దానికి విలువే లేదు అని చెప్తారు. అది వాస్తవానికి ఎటువంటి ఫలితాన్ని ఆధ్యాత్మికంగా ఇవ్వదు అని చెప్తారు. కానీ ఒక వ్యక్తి సహజంగానే ఆ గోపికల పట్ల ప్రేమతో ఆకర్షితుడైనట్లయితే అతనిలో లౌకిక కల్మషములు హ్మ్, లవలేశమును కనిపించదు అని చెప్తారు. అంటే సహజ సిద్ధంగా అంటే అనుకరణ చేసేటువంటి విధానం కాకుండా సహజ సిద్ధంగానే అటువంటి అంటే ఆ సంబంధ భక్తిని వ్రజవాసులు లేదా ఆ, ఆ ద్వారకవాసులు ప్రదర్శించినటువంటి వాటి పట్ల ప్రేమ అంటే వారు ప్రదర్శించినటువంటి వారి పట్ల ప్రేమతో ఆకర్షితులైనట్లయితే ఈ కల్మషాలు ఏవి కూడా ఉండవు. అది ఆధ్యాత్మికంగా అంటే ఆ భగవంతుని యొక్క సేవలో నిమగ్నమవ్వడానికి అది దోహదపడుతుంది అని చెప్తారు. కాబట్టి ప్రారంభంలో ప్రతి వ్యక్తి కూడా భక్తియుక్త సేవకు సంబంధించినటువంటి విధులను ఖచ్చితంగా పాటించాలి అని చెప్తారు. అందుకే మనకి గురువు ద్వారా ఒక ప్రామాణికమైనటువంటి గురువు ద్వారా ఆయన యొక్క శిక్షణలో ప్రారంభ దశలో ఉన్నటువంటి వారు ప్రామాణికమైనటువంటి గురువుల ద్వారా అంటే గ్రంథాలలో ఇచ్చినటువంటి అంశాలను అంటే ఒక ప్రామాణికమైనటువంటి గ్రంథము లేదా ఆధ్యాత్మికమైనటువంటి పరంపరలో ఉన్నటువంటి ఆధ్యాత్మిక ఆచార్యుని యొక్క ఆదేశాలను పాటించాలి అని చెప్తారు. సో ఎప్పుడైతే ఆ విధంగా ఈ భౌతికమైనటువంటి విషయాల పట్ల ఈ అజ్ఞాన అంధకారం నుండి బయటపడి ఈ భవబంధనముల నుండి ముక్తి కలిగిన పిమ్మటనే ఒక వ్యక్తికి ఆ భగవంతుని యొక్క సంబంధ రూపంలో అంటే ఆ బృందావనంలోని నిత్య భక్తుల అడుగుజాడల్లో పయనించగలిగేటువంటి అవకాశం లభిస్తుంది అని చెప్తారు. అయితే శ్రీల రూపగోస్వాముల వారు ఈ విధంగా చెప్తూ ఉంటారు. నిజంగా ఒక వ్యక్తి భవబంధనముల నుండి ముక్తి సాధించినచో అతడు బృందావనంలోని ఒక నిత్య భక్తుని స్మరించుచు ఆ భక్తుని వలె శ్రీకృష్ణుని ప్రేమింపవచ్చును అని చెప్తారు. సో ఎప్పుడైతే
ఈ భవబంధనాల యొక్క ఈ భౌతిక వాంఛల పట్ల వైరాగ్యాన్ని ప్రదర్శిస్తారో, అంటే వీటినన్నిటినీ వదిలివేయగలుగుతారో, అటువంటి వాళ్ళే ఆ బృందావనంలోని ఒక నిత్యమైనటువంటి భక్తుని స్మరించుచు ఆ భక్తుడి వలనే కృష్ణుణ్ణి ప్రేమించగలుగుతారు అని చెప్తున్నారు. అటువంటి వైఖరిని అలవర్చుకొనుట అతడు బృందావనంలో నివసించడానికి అవసరము అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, కనీసము మానసికంగానైనను బృందావన వాసం చెయ్యాలి. ఎందుకంటే బృందావనంలో అందరూ నివసించేటువంటి అక్కడ ఉండేటువంటి అవకాశం లేదు. కానీ మానసికంగా మనం అంతకుముందు చెప్పాము. సో ఒక దక్షిణ భారతదేశ బ్రాహ్మణుడు మానసికంగా ఏ విధంగా అయితే భక్తిని తాను ఆ భగవంతుడికి చేయవలసినటువంటి అంశాలను చేయగలిగాడో, మానసికంగానే ఆ భగవంతునికి ఉన్నతమైనటువంటి గొప్ప గొప్ప ఆభరణాలను తయారు చేయడం, గొప్ప గొప్ప తాను పేద బ్రాహ్మణ్ తాను చేయలేనటువంటివి, అంటే భౌతికంగా తాను చేయలేనటువంటి వాటిని మానసికంగా చేసినటువంటి. సో ఎందుకని ఇక్కడ చెప్తూ ఉన్నారు మనకి, అటువంటి వైఖరిని కనీసము మానసికంగానైనా, అంటే ఆ బృందావనాన్ని గురించి తలస్తూ మనసులోనైనా ఆ బృందావన వాసులం వలనే చేయవలె అని చెప్తున్నారు. అంటే ఇక్కడ సాధ్యమైనట్లయితే ఇంకా దాని గురించి చెప్తున్నారు. సాధ్యమైనచో అట్టి భక్తుడు ప్రత్యక్షంగానే వ్రజభూమికి అనగా బృందావనమునకు వెళ్ళి అందులో ఆ దేవదేవుని సేవలో నిమగ్నుడై ఆ దివ్య ప్రాంతంలోని ఇతర భక్తులను అనుసరించవలెను. అక్కడ ఉండేటువంటి భక్తులు ఎప్పుడు కూడా భగవంతుని యొక్క ధ్యాసలోనే అక్కడ ఉండేటువంటి వారు. ఆ విధంగా ప్రత్యక్షంగా బృందావనంలో నివసించుట సాధ్యము కానటువంటి పక్షంలో వారు ఎక్కడున్నా కానీ ఆ బృందావనంలో నివసించుచున్నట్లే నిత్యము భావించుకొనుచుండవలెను అని చెప్తూ ఉంటారు. అంటే భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనటువంటి వాళ్ళు, వైరాగ్యాన్ని అంటే ఈ భవబంధనాల నుండి ఆ, వదిలివేసినటువంటి వారు, ముక్తి పొందినటువంటి వారు నిరంతరము వాళ్ళు ఆ వ్రజధామమును గూర్చి చింతించుచు అచ్చట ఒక నిత్యమైనటువంటి భక్తుని అనుసరించుచు భగవత్ సేవలో నిమగ్నము కావలెను అంటూ చెప్తూ ఉన్నారు. సో ఇంకా ఇక్కడ మనకి చెప్తూ ఉంటారు దీంట్లో, ఒక భక్తుడు నిజంగా కృష్ణ చైతన్య మార్గంలో పురోగతి సాధించి సంసిద్ధిని అందుకొని నిరంతరము ఆ భక్తియుత సేవలో నిమగ్నుడై ఉన్నను ఆ విషయము పైకి ప్రకటింపరాదు అని చెప్తారు. ఎందుకంటే సాధారణంగా ఒక భక్తుడు తానెప్పుడు గొప్ప భక్తుడిని చెప్పుకో, సో తాను అభక్తుడిగానే భావిస్తూ ఉంటా, అంటే ఇంకా భక్తిలో తాను పురోభివృద్ధి చెందాలి ఇంకా ఇంకా అనేటువంటి భావనలో ఉంటారని. అదే ఇక్కడ ఆ విషయాన్ని మనకి చెప్పినట్టు రూప గోస్వాములు వారు చెప్పినటువంటి విషయాన్ని శ్రీల ప్రభుపాదులు వారు చెప్తుంది. అంటే ఈ భౌతిక శరీరంతో అతనికి సంబంధం ఉన్నంత కాలము అతడు కనిష్ట భక్తుని వలనే ప్రవర్తించుచుండవలెను అని చెప్తూ ఉంటారు. సో అదే విషయాన్ని గొప్ప భక్తులైనప్పటికీ కూడా సనాతన గోస్వాములు, రూప గోస్వాములు వారు చైతన్య మహాప్రభువుని కలిసినప్పుడు వారు గడ్డిపూస కన్నా కూడా హీనంగా ఉన్నట్లుగా వాళ్ళు, అంటే అంత వాళ్ళు అంటే వారు పైకి ఆ విధంగా భగవంతుని ముందు ఆ విధంగా ప్రవర్తించినటువంటి వారు. సో కాబట్టి భక్తులు ఎప్పుడు కూడా తామేదో పరిపూర్ణతను సాధించాము, తామేదో గొప్పవాళ్ళమయ్యాము, భక్తిలో మనమే గొప్పగా ఫీల్ ఎప్పుడు కూడా రావద్దు అనేటువంటి చెప్తుంటారు. సో అందుకే మనకి శిక్షాష్టకంలో కూడా మనకి చెప్తుంటారు, తృణాదపి సునిచేన తరూరివ సహిష్ణున అమానిన మానదేన కీర్తనీయ సదాహరి. సో మనల్ని మనం గడ్డిపూస కంట హీనం కూడా తేలికగా భావించాలి అని చెప్తారు. అలాగే ఒక వృక్షం కంటే ఎక్కువ ఓర్పును కలిగి ఉండాలి అని చెప్తుంటారు. ఆ విధంగా ఉండి ఎప్పుడు సదా ఆ భగవంతుణ్ణి స్మరిస్తూ ఉండాలి అని చెప్తూ ఉంటుంటారు. మరి భగవత్ సేవలో మరి ఆ విధంగా ఉండేటువంటి శుద్ధ భక్తుడు
సో ఆ విధులన్నిటినీ కూడా వైదీ భక్తికి కావలసినటువంటి విధులు అంతకుముందు చూసాం మనం వైదీ భక్తి. సో వాటన్నిటిని కూడా పాటిస్తూనే ఉండాలి అని చెప్తారు. కానీ ఆ భగవంతుడితో మనకున్నటువంటి నిజ సంబంధాన్ని గుర్తించినటువంటి పిమ్మట ఆ నియమ నిబంధనలను పాటించుతో పాటు తాను మార్గదర్శకుడుగా ఎంచుకొనినటువంటి ఆ భగవంతుని స్వజన పరివేక్షణలో భగవంతుని సేవించుచు తన కృష్ణరతిని కూడా అతడు పెంపొందించుకొనవచ్చు అని చెప్తుంటారు. మరి ఏమిటి భగవంతునితో మనకు ఉండేటువంటి నిత్య సంబంధం, వాస్తవికమైనటువంటి నిజమైనటువంటి సంబంధం అంటే ఆ భగవంతుణ్ణి ఆనందింపచేయడము, ఆ భగవంతునికి నిరంతరము సేవలు చేయడము, ఆ భగవంతుణ్ణి ఎల్లప్పుడూ గుర్తుపెట్టుకొని ఉండడము, ఎప్పుడూ కూడా ఆ భగవంతుణ్ణి మర్చిపోకుండా ఉండడం. అది మనకి భగవంతునితో ఉండేటువంటి సంబంధం. ఆ భగవంతుణ్ణి సేవకులం, ఆ భగవంతుణ్ణి నిరంతరము సేవ చేస్తూ ఉండవలసినటువంటిది. సో మరి ఆ విధంగా ఆ నిజ సంబంధాన్ని గుర్తించినాక ఆ నియమ నిబంధనలన్నీ కూడా పాటిస్తూ ఇక ఆ భగవంతుని యొక్క ప్రేమను పొందవచ్చు అని పొందడంలో కొనసాగిస్తూ చెప్తున్నారు. ఇంకా ఆయన ఇక్కడ మనకి ఒక పదాన్ని చెప్తున్నారు. సిద్ధ ప్రణాళి అనే అనబడేటువంటి ప్రక్రియ విషయమై మనము చాలా జాగృత వహింపవలే అని చెప్తుంటారు. ఎందుకంటే ఆ ప్రామాణికులుగా అంగీకరింపబడుతున్నను తాము తయారు చేసుకున్నటువంటి ప్రత్యేకమైనటువంటి ఆ భక్తియుక్త సేవా మార్గమును అనుసరించు ఒక వర్గము ప్రకటించు ప్రక్రియే సిద్ధ ప్రణాళి అని ప్రక్రియ అని చెప్తూ ఉంటుంటారు. సో ఎందుకంటే శాస్త్ర ప్రామాణికంగా కాకుండా వారి స్వంతగా అక్కడ చెప్పేటువంటి అంటే వాళ్ళు ప్రామాణికులుగా అంగీకరించబడకపోయినా కూడా వారు కొన్ని ప్రమాణాలను కొన్ని భక్తియుక్త సేవా మార్గాలని పాటిస్తూ ఉంటుంటారు. ఆ ప్రక్రియ ఏదైతే ఉందో దాన్నే సిద్ధ ప్రణాళి అని చెప్తున్నారు. సో దాని విషయంలో చాలా జాగ్రత్తగా ఉండాలి అని చెప్తారు. కేవలము తమ భావనలను చేతనే తాము దేవదేవుని సహచరులైనట్లు వారు ఊహించుకుంటూ ఉంటుంటారు. సో ఇది కొంత మనకి ఆ బృందావనము అక్కడ కనిపిస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో ఈ విషయంలో కూడా మనకి భక్తి సిద్ధాంత సరస్వతుల వారి భక్తి ప్రచార కృష్ణ చైతన్య ప్రచార సమయంలో కూడా ఆ గోస్వాముల యొక్క అనుసరులు అయినటువంటి వాళ్ళు సహజంగానే వాళ్ళు కూడా గోస్వాములుగా చెప్పుకుంటూ ఉన్నటువంటి స్థితి. సో వారే ఈ భక్తికి అధికారులం అని చెప్పుకున్నటువంటి అంశాలు ఉంటాయి. సో అటువంటి వాటి గురించి చాలా జాగ్రత్త వహించాలి అని చెప్తున్నారు, జాగ్రత్తతో ఉండాలి అని చెప్తున్నారు. సో ఇక్కడ దానికి ఆయన ఇక్కడ చెప్తున్నారు, కేవలము తమ భావనల చేతనే తాము దేవదేవుని సహచరులైనట్లు వారు ఊహించుకొనుచుంటారు. వారి నటన భక్తికి సంబంధించినటువంటి విధులను అనుసరింపదు అది చెప్తున్నారు. అలాగే దానికి ఇక్కడ వాళ్ళు ఈ ప్రాకృతిక సహజీయాలు అనేటువంటి వారు ఉంటారని చెప్తారు. సో ఇది ఈ సిద్ధ ప్రణాళి పద్ధతిని అనుసరించుచు కృత్రిమంగా తాము వైష్ణవులమని, వైష్ణవుడు అంటే భక్తుడు, భక్తుడు అంటే ఏంటి, భగవంతుని యొక్క సేవలో నిమగ్నమయ్యేటువంటి వారు. సో అలా భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వకుండానే వారు సహజంగానే వైష్ణవులైనట్లుగాను అంటే ఆ కృత్రిమంగా తమను తాము భక్తులుగా చెప్పుకునేటువంటి విషయాన్ని చెప్తున్నారు. శ్రీల రూపగోస్వాముల వారి అభిప్రాయంలో వారి కార్యకలాపములు ప్రామాణికమైన భక్తియుక్త సేవా విధానమునకు భంగకరములైనవి. వారు చేసేటువంటి విధానాలు ఏవైతే ఉన్నాయో అవి వాస్తవికమైనటువంటి భక్తి విధానానికి ఆటంకం కలిగించేలాగానే ఉంటాయి తప్ప అవి భక్తికి దోహదపడవు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు మనకి ఇక్కడ గొప్ప గొప్ప ఆచార్యులు శ్రీకృష్ణుని పట్ల రాగభక్తి
ని సాధించిన పిమ్మట కూడా ఆ భగవత్ సేవ సంబంధించినటువంటి విధులను పాటించుట అవసరమని సూచించినట్లు శ్రీల రూప గోస్వాముల వారు తెలియచేసినటువంటి విషయాన్ని, అంటే భక్తిలో వారు గొప్ప అనుభూతిని పొందినప్పటికీ కూడా ఆ విషయాలన్నింటినీ ఇంకా రాగాత్మిక భక్తి అంటే సహజమైనటువంటి భక్తి వారిలో ఏర్పడినప్పటికీ కూడా సేవకు సంబంధించినటువంటి విధులను వారు ఖచ్చితంగా పాటించినటువంటి అంశాన్ని చెప్తున్నారు. పాటించటం అవసరమని ఆయన రూప గోస్వాముల వారు చెప్తుంటారు. ఎందుకంటే మనం రూప అనుగుణంగా చెప్పబడేటువంటి ఇస్కాన్లో, ఈ కృష్ణ చైతన్యంలో సో మరి రూప గోస్వాముల వారు ఇచ్చినటువంటి అంశాలను మనకి గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. మరి ఆ విధంగా నవవిధ భక్తి ప్రాకారాలు ఉన్నటువంటి వాటిని ప్రతి వ్యక్తి కూడా వానిలో తన ప్రవృత్తికి అనుగుణమైనటువంటి ఒక దానిని ఎంచుకొని అందులో నిమగ్నం కావాలి అని చెప్తూ ఉంటుంటారు. సో మనం అంతకుముందు చూసాం నవవిధ భక్తి మార్గం: శ్రవణము, కీర్తనము, అర్చనము, వందనము, దాస్యము, సాఖ్యము, అంటూ ఆ విధంగా మనకు ఉన్నటువంటి నవవిధ భక్తి మార్గాలలో, సో ఆ నవవిధ భక్తి మార్గాలలో వారి యొక్క ప్రవృత్తికి అనుగుణంగా ఏదో ఒక దాన్ని ఎంచుకొని దాంట్లో నిమగ్నమై ఉండాలి అని చెప్తారు. అందుకే ఇక్కడ చెప్తున్నారు, ఉదాహరణకి ఒక వ్యక్తికి ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క దివ్యమైనటువంటి కర్మలపైన వాటిని శ్రవణం చేయడం నందు అధిక ఆసక్తి ఉన్నట్లయితే వారు ఆ శ్రవణ ద్వారా ఆ భగవంతుణ్ణి భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉండొచ్చు. పరీక్షిత్ మహారాజు సుఖదేవ గోస్వాముల వారి నుండి విన్నటువంటిది. అలాగే మరొకళ్ళకి జపం చేయడం అందు మక్కువ ఉండవచ్చు. హరిదాస ఠాకూర్ వారు చెప్తూ ఉంటాము. సో జపమునందు మక్కువ కలిగి ఉండవచ్చు. ఇంకొకళ్ళకి ఆలయంను శుభ్రపరచటం ఇష్టపడి ఉండవచ్చు. ఆ భక్తుని అంటే భగవంతునికి ఎప్పుడు సేవలు చేస్తూ, సో కాబట్టి ఆ విధంగా ఇంకొకళ్ళకి స్మరణము, ఇంకొకళ్ళకి దాస్యము, పాదసేవనము, వందనము, సఖ్యము, ఆత్మనివేదనము లా ఏదో ఒక దానిని ఎంచుకొని శ్రద్ధగా దానిని అనుసరించాలి అని చెప్తారు. అనుకరణం కాదు, అనుసరించడం. సో ఆ విధంగా ప్రతి వ్యక్తి కూడా తన ప్రత్యేకమైనటువంటి అభిరుచికి అనుకూలంగా ఈ భక్తియుత సేవలో నిమగ్నం అవ్వాలి అని చెప్తూ ఉన్నారు. ఇంకా మరొక రకమైనటువంటి కామరూప రాగానుగా భక్తి చెప్తున్నారు. ఇక్కడ మరి కామరూప రాగానుగా భక్తి విషయంలో బృందావనంలో ఉన్నటువంటి గోపికలు, అలాగే ద్వారకలో ఉన్నటువంటి ఆ శ్రీకృష్ణ భగవానుడి యొక్క పట్టపురాణులు వారి యొక్క అణుగుజాడలను అనుసరించి చేసేటువంటి భక్తియుక్త సేవను ఏదైతే ఉందో, అంతకుముందు సంబంధికుల గురించి మనం చూసాం. సంబంధ కామ అదే రాగానుగా భక్తి చూసాం. అంటే ఆ భగవంతునితో సంబంధికులు ఏ విధంగా సహజ సిద్ధంగా ప్రదర్శించినటువంటి భక్తిని మనం అనుసరించాలని కోరుకుంటాము, అది సంబంధ రాగానుగా భక్తి. కానీ ఇక్కడ ఇంకొకటి ఎందుకు మనకి రాగాత్మిక భక్తిని మనం సంబంధ కామరూప కామ అని చెప్పాం, ప్రేమ మరియు కామ. సో కాబట్టి ఇక్కడ మరలా మనకి ఇక్కడ కామరూప రాగానుగా భక్తి అంటే ఏంటో చెప్తూ ఉన్నారు. అంటే ఆ బృందావనంలో గోపికలు ప్రదర్శించినటువంటిది, అలాగే ద్వారకలో ఆ కృష్ణ భగవాను యొక్క మహారాణులుగా ఉన్నటువంటి వారి యొక్క అడుగుజాడలను అనుసరించి చేసేటువంటి ఆ భక్తియుక్త సేవ ఏదైతే ఉందో దానిని కామరూప రాగానుగ భక్తి అని అంటూ ఉన్నారు. అయితే ఈ కామరూప రాగానుగ భక్తి 2 విధాలు అంటున్నారు. అందులో ఒకటి పరోక్షంగా చేసేటువంటిది, ఇంకొకటి ప్రత్యక్షంగా. ఈ 2 విధాలు కూడా భక్తి ప్రాకారంలో భక్తుడు ఆ గోలోక బృందావనంలో భగవత్ సేవ
చేసేటువంటి ఒక గోపికను ఎంచుకొని ఆమెను అనుకరింపవలెను అని చెప్తూ ఉన్నారు. సో అంటే అక్కడ ఉండేటువంటి గోపికలు, ఆ గోపికలందరూ కూడా భగవంతుని యొక్క నిత్య మంజర్లు అని చెప్తుంది. సో ప్రత్యక్షంగా దేవదేవునితో కామరూప రాగానుగ భక్తిని అనుభవించుటను పరిభాషకంగా కేళి అని చెప్తుంటారు. అంటే క్రీడ లాగా కేళి. ఆ కేలిలో పాల్గొనుట అంటే ఆ దేవదేవునితో కలిసి ప్రత్యక్షంగా క్రీడించుట. భగవంతునితో ప్రత్యక్ష సంబంధమును పెట్టుకొనకుండా గోపికలతో భగవానుని ప్రణయ కలాపములను గూర్చి విని ఆనందించు భక్తులు కొందరు ఉంటారు అని చెప్తారు. మరి అటువంటి వారిది పరోక్ష విధానము అని చెప్తూ ఉంటారు. అటువంటి భక్తులు శ్రీకృష్ణుడితో కలిసి గోపికలు చేసినటువంటి విహారమును గూర్చి వినటం వలనే ఆనందాన్ని పొందుతూ ఉంటారు. అంటే ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుడు ప్రదర్శించినటువంటి లీలలను వారు విని ఆనందిస్తారు. అంటే శ్రవణం ద్వారా ఆనందాన్ని పొందేటువంటి విధానం చెప్తూ ఉన్నారు. అలాగే ఇంకా ప్రత్యక్షంగా భగవంతునికి సేవ చేయడంలో, అంటే భక్తియుక్త సేవలో, ముఖ్యంగా ఆలయాలలో ఆ శ్రీ విగ్రహాలు అంటే శ్రీ రాధాకృష్ణులను అర్చించడంలో నిమగ్నులై విధులను ఖచ్చితంగా పాటించు భక్తులే ఈ కామానుగా భక్తిని అలవర్చుకొనుటకు సాధ్యమవుతుంది అని చెప్తారు. అటువంటి భక్తులు సహజంగానే క్రమేణా ఆ భగవంతుని శ్రీ విగ్రహాల పట్ల రాగభక్తిని అలవర్చుకుంటారు. అలాగే భగవంతునితో గోపికల ప్రణయ కలాపాలను గూర్చి వినడం ద్వారా క్రమేణా అట్టి లీలల పట్ల వారు ఆసక్తులవుతారు. సో ఆ విధంగా సహజమైనటువంటి ఆకర్షణ, అంటే రాగ సహజమైనటువంటి ఆ ఆకర్షణ పరిణితి చెందిన తర్వాత ఇక ఆ భక్తుడు, మనం అంతకుముందు చెప్పుకున్నటువంటి ఈ 2 రకాల అంటే ఆ కామరూప రాగానుగ భక్తిలో ఏదో ఒకదాన్ని, అంటే ఆ ప్రత్యక్ష లేదా పరోక్షమైనటువంటి ఆ భక్తిలో ఆనందాన్ని పొందుతూ ఉంటుంటాడు అని చెప్తూ ఉంటుంటారు. సో ఏదో ఒకదాన్ని వాళ్ళు ఆ వర్గానికి చెందిన వాళ్ళుగా చెప్తూ ఉంటారు. అలాగే ఇంకా చెప్తూ ఉన్నారు. మరి ఆ విధమైనటువంటి ఇక్కడ ఈ కామరూప రాగానుగ భక్తి అనేటువంటి విషయాన్ని చూసినట్లయితే, మరి ఇటువంటి భక్తి స్త్రీలలో మాత్రమే అంకురించినటువంటిది కాదు అని చెప్తూ ఉన్నారు. ఎందుకంటే ఆ కామరూప రాగానుగ భక్తికి మన భౌతిక దేహంతో ఎటువంటి సంబంధము లేదు అని చెప్తారు. అది పురుషుడైనా స్త్రీ అయినా ప్రదర్శించేటువంటి అంటే ఒక స్త్రీ భక్తురాలు తాను శ్రీకృష్ణుడి సకుడునని భావన పెంపొందించుకొనవచ్చు. అట్లే ఒక పురుషుడు కూడా తాను వృందావనంలోని ఒక గోపిక భావననే పెంపొందించుకొనవచ్చు అని చెప్తూ ఉంటారు. సో భక్తుడు అది స్త్రీ పురుష సంబంధం, అంటే భక్తురాలైనా భక్తుడైనా ఆ భగవంతునితో ఆ కామరూపానుగా భక్తిని పొందవచ్చు అని చెప్తుంటారు. అందుకే ఇక్కడ ఒక పురుషుడు తాను గోపికగా ఎట్లు భావించునో పద్మపురాణంలో ఉన్నటువంటి అంశాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. ఏంటంటే ఇక్కడ అందులో చెప్పబడినటువంటి అంశం, పూర్వకాలంలో దండకారణ్యంలో ఎందరో మునులు వసించుండిరి అని చెప్తారు. శ్రీరామచంద్రుడు అంటే తండ్రి చేత 14 ఏండ్లు వనవాసము విధించబడి ఆ వనవాస కాలమును గడిపిన వనమే దండకారణ్యము అని చెప్తుంటారు. అది తెలిసిందే, రామాయణంలో మనందరికీ కూడా తెలిసినటువంటి అంశమే. మరి ఆ శ్రీరామచంద్రుడు వనవాసము ఆ 14 సంవత్సరాలు గడిపినటువంటి కాలం ఏదైతే ఉందో ఆ దండకారణ్యము అని పిలబడేటువంటి ఆ వనము దండకారణ్యం.
ఆ రోజులలో శ్రీరామచంద్రుడు ప్రభువు సౌందర్యం చేత ఆకర్షించబడినటువంటి ఆత్మజ్ఞానులైనటువంటి మునులు ఎందరో ఆ వనమున ఉన్నారు అని చెప్తారు. అయితే ఆ భగవంతుని శ్రీరామచంద్రుడు ఆ రూప సౌందర్యానికి మోహితులైనటువంటి వారు ఆ ప్రభువుని ఆలింగనం చేసుకొనుటకు వీలుగా తాము స్త్రీలు కావాలనని వారు కోరుకున్నారట. అనంతర కాలంలో ఆ తర్వాత కాలంలో ఆ మునులే గోలోకము బృందావనంలో శ్రీకృష్ణుడు అవతరించినప్పుడు, అంటే ఇదంతా త్రేతాయుగంలో ఆ మునులందరూ కూడా ఆత్మదర్శులైనటువంటి ఆ మునులు, ఆత్మజ్ఞానులైనటువంటి ఆ మునులు వారందరూ కూడా ఆ శ్రీరామచంద్రుడి యొక్క దేహ సౌందర్యానికి ఆకర్షితులై ఆయన యొక్క ఆ రూపాన్ని ఆలింగనం చేసుకోవాలి అనేటువంటి ఒక కోరికతో వీళ్ళు దాన్ని నెరవేర్చుకోవడానికి వాళ్ళు స్త్రీలు కావాలని కోరుకున్నారట. కనుకనే ఆ తర్వాత ద్వాపర యుగంలో శ్రీకృష్ణ భగవానుడు అవతారం తీసుకున్నప్పుడు వారు ఆ బృందావనంలో గోపికలుగా, అనగా శ్రీకృష్ణుని యొక్క ప్రియరాండ్రుగా జన్మించారు. తద్వారా వారు తమ ఆధ్యాత్మిక జీవితంలో సంసిద్ధిని సాధించారు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా దండకారణ్యంలో ఉన్నటువంటి మునుల కథను చెప్తున్నారు. అలాగే శ్రీరామచంద్రుడు ప్రభువు దండకార్యంలో నివసించు కాలంలో అక్కడ భక్తియుక్త సేవలో నిమగ్నులై ఉన్న మునులు ఆయన సౌందర్యమునకు ముగ్ధులై వెంటనే శ్రీకృష్ణుడి ప్రేమకు నోసుకొనిన బృందావనములోని గోపికలను స్మరించిరి. అనగా దండకార్యంలోని ఆ మునులు ఆ సందర్భం గోపికలు వలె తాము శ్రీకృష్ణుని ప్రేమింప కోరుకున్నారు అని చెప్తున్నారు. పరతత్వమే శ్రీకృష్ణుడని, శ్రీరామచంద్రుడని వారికి ఆనాడే తెలియను. ఎందుకంటే ఆత్మజ్ఞానం పొందినటువంటి వారు. సో శ్రీరాముడైన శ్రీ ఆయనే దేవాది దేవుడు అనేటువంటి విషయాన్ని వారు తెలుసుకున్నటువంటి. మరి ఎందుకంటే మరి ఇక్కడ వారు అప్పుడే మరి శ్రీరామచంద్రుడిని ఆలింగనం చేసుకోవచ్చు కదా. అంటే ఇక్కడ ఆ శ్రీరామచంద్రుడు ఆదర్శ ప్రభువు, ఏకపత్ని వ్రతుడు కాబట్టి ఆయన పరిపూర్ణుడు, దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఆ రూపంలో ఆయన వచ్చినప్పుడు వారి యొక్క కోరికను నెరవేర్చేటువంటి అవకాశం లేదు. కనుకనే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు బృందావనంలో తమ వాంఛలను తీర్చగలడని వారు ఎరిగి ఉన్నారు అని చెప్తారు. ఎందుకంటే వాస్తవాన్ని దర్శించినటువంటి వారు. మరి ఎప్పుడు సాధ్యమవుతుందంటే ఆ భగవంతునికి పూర్తిగా శరణజొచ్చినప్పుడు, ఆత్మ జ్ఞానాన్ని పొందినప్పుడు. సో మరి ఆ మునులంతా కూడా ఆత్మ జ్ఞానాన్ని పొందినటువంటి మునులు. కనుకనే వారికి తెలుసు శ్రీరామచంద్రుడుగా వారి యొక్క కోరిక నెరవేరదు అని. ఎందుకంటే శ్రీరామచంద్రుడు ఆదర్శ ప్రభువు, ఏకపత్ని వ్రతుడుగా ఉన్నటువంటి వాడు. ఆయన కూడా పరిపూర్ణుడైనటువంటి దేవదేవుడు కృష్ణుడే. అయినా కూడా అక్కడ వచ్చినటువంటి అవతారం యొక్క లక్ష్యం వేరు. సో కనుక వారి యొక్క కోరికలు ఆ తర్వాత బృందావనంలో శ్రీకృష్ణుడు యథార్థంగా ఆయన వచ్చినప్పుడు తీరుతుంది అని వారు అనుకుంది. ఎందుకంటే శ్రీరామచంద్ర ప్రభువు రూపం కంటే కూడా శ్రీకృష్ణుని రూపము మరింత ఆకర్షణంగా ఉండునని కూడా ఆ మునులు నిశ్చయించిరి. అందుకే వారు రాబోవు జన్మలలో గోపికలుగా జన్మించి శ్రీకృష్ణుని సేవించు భాగ్యము వరంగా కోరుకున్నారు. సో భగవద్గీతలో కూడా భగవంతుడు చెప్తారు, ఎవరెవరు ఏ విధాలుగా నన్ను కోరితే వారిని ఆ విధంగా నేను వారికి కోరికలను నెరవేరుస్తాను అని చెప్తున్నాను. సో మరి ఆ విధంగా ఆ భక్తులు ఆత్మజ్ఞానులు అయినటువంటి మునులు వచ్చినటువంటి విషయాన్ని చెప్తున్నారు. అలాగే ఇంకా శ్రీరామచంద్ర ప్రభువు మౌనం వహించి ఊరకుండును. ఆ మౌనమే ఆ మునుల ప్రార్థనలకు ఆయన అంగీకారం అని చెప్తారు. ఆ విధంగా రాబో జన్మలలో శ్రీకృష్ణుని సహచర్య భాగ్యమును శ్రీరామచంద్రు ప్రభువు వారికి అనుగ్రహించారు. ఆ వరము ఫలితంగానే వారందరూ గోకులంలోని వ్రజసుందరుల గర్భమున గోపికలై జన్మించిరి. కనుక వెనుక జన్మలో వారు కోరిన విధంగా గోకుల బృందావనంలో గల కృష్ణుని సహచర్య
భాగ్యమును పొందగలిగారు అని చెప్తున్నారు. శ్రీకృష్ణుడితో మాధుర్య ప్రేమను అనుభవింపవలనని వారి యొక్క ఆధ్యాత్మిక భావన వలన వారు మానవ జీవితంలో సంసిద్ధిని పొందగలిగారు అని చెప్తున్నారు. సో ఇంకా మనకి ఆయన ఈ మాధుర్యమైనటువంటి భక్తి 2 విధాలుగా అని చెప్తుంటారు. ఒకటి స్వకీయ శృంగారము ద్వారా, అంటే దాంపత్య శృంగారము అని చెప్తుంటారు. రెండవది పరక్రియ శృంగారం, అంటే ప్రేయసి ప్రేయసుల శృంగారం. ఇందులో మనము ఆ ద్వారకలో ఉన్నటువంటి మహారాణులు జరిపినటువంటిది దాంపత్య శృంగారం, అంటే మాధుర్య భక్తి కింద చెప్తారు. అంటే స్వక్రియ మాధుర్య భక్తి కింద. అలాగే ఆ వ్రజ భూమిలో ఉన్నటువంటి గోపికలుది పరక్రియగా చెప్పబడినటువంటి విషయం. సో శ్రీకృష్ణుడితో స్వీయ శృంగారంను అనుభవింపగోరు భక్తులు ద్వారకలో జన్మించారు. అంటే శ్రీకృష్ణుని యొక్క మహిషులుగా, అంటే పట్టపురాణులుగా ఆ సౌభాగ్యాన్ని పొందారు అని చెప్తారు. అలాగే శ్రీకృష్ణుడితో పరక్రియ శృంగార భావనను చేయు భక్తులు గోకుల బృందావనంలో గోపికలుగా జన్మించి శ్రీకృష్ణుడితో రాస క్రీడలలో మునిగి తేలుచు వినోదింతురు. అయితే ఒక గోపికగా లేదా పట్టపు మహిషిగా గాని శ్రీకృష్ణుడితో సంభోగ శృంగారము అనుభవించుట కేవలము స్త్రీలకు మాత్రమే పరిమితమైనది కాదని మనము ఇచ్చట. అంటే స్త్రీ పురుష ఈ ఈ రజోగుణ సంబంధమైనటువంటి శృంగార క్రియనుగా చెప్పట్లేదు ఇక్కడ. సో అందుకే భక్తులు పరిపూర్ణతను తెలుసుకున్నటువంటి వాళ్ళు ఈ విషయాలను, గోపికలు కృష్ణుడి మధ్య ఉండేటువంటి ఆ రాస క్రీడలకు తప్పుడు భాష్యాలు చెప్తూ ఉండారు అని చెప్తూ ఉంటుంటారు. అందుకే అవి. సో ఇక్కడ గోపికలైన పట్టపురాణులైన ఆ శ్రీకృష్ణుడితో వారు అనుభవించినటువంటిది కేవలం స్త్రీ సంబంధమైనదే కాదు, పరిమితమైనదే కాదని మనం ఇక్కడ తెలుసుకోవాలి అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, రూపగోస్వాముల వారు ఇచ్చినటువంటి అంశాన్ని. దండకారణ్యంలోని మునులు వలె పురుషులు కూడా అట్టి భావనను పెంపొందించుకొనవచ్చు. ఎవరైనను శ్రీకృష్ణుడితో కేవలము సంభోగ శృంగారమునే అభిలాషించు గోపికల అడుగుజాడలను అనుసరింపకున్నచో అట్టివారు ద్వారకలో శ్రీకృష్ణుని సాంగత్యమును అనుభవింతురు. దానికి ఇక్కడ మహాకూర్మ పురాణంలో ఉన్నటువంటి ఒక అంశాన్ని చెప్తున్నారు. అగ్నిదేవతలకు పుత్రులైన మహర్షులు శ్రీకృష్ణుడితో మాధుర్య రతిని అనుభవింపవలెనని ఇచ్చతో విధులన్నింటినీ ఖచ్చితంగా పాటించిరి. తత్ఫలితంగా వారు తర్వాత జన్మలలో సృష్టికి మూల కారణమును వాసుదేవుడు లేక కృష్ణుడు అని వ్యవహరింపబడు వాడును అగు భగవంతుని సాంగత్య భాగ్యమును పొందగలిగారు. వారందరూ ఆయనను తమ పతిగా గ్రహించిరి. సో ఈ అగ్నిదేవతల పుత్రులైనటువంటి మహర్షులే ఆ మాధుర్య భావంతో ఆయన భార్యలుగా వచ్చినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇంకా వాత్సల్య సంబంధ భక్తి గురించి ఇక్కడ మనకి చెప్తూ ఉన్నారు. అగ్నిదేవతల పుత్రుడు. సో ఇక్కడ ఈ వాత్సల్య సఖ్యం తర్వాత అంత ఆత్మ సంబంధం. హరే కృష్ణ. సో తల్లిదండ్రులుగా కానీ లేక సకులుగా కానీ కృష్ణుడి పట్ల ఆకర్షణ పొందినటువంటి భక్తులు ఆ నందమహారాజుని అలాగే సుబలుని అనుసరించవలెను అని చెప్తూ ఉంటారు. నందమహారాజు శ్రీకృష్ణుని పెంపుడు తండ్రి. వ్రజభూమిలో శ్రీకృష్ణుడికి గల సకులందరిలోనూ మిక్కిలి ఇష్టసకుడు ఆ సబలుడు అని చెప్తూ ఉంటారు. అలాగే శ్రీకృష్ణుడి తండ్రిగా గాని సకునిగా గాని భావన ఆ పెంపొందించుకొనుటలో 2 విధాలు కలవు అని చెప్తారు. మొదటిదేమో భక్తుడు ప్రత్యక్షంగా తాము శ్రీకృష్ణుని తండ్రి ననియే భావించవచ్చు. రెండవది నందమహారాజును గూర్చి భావన చేయుచు శ్రీకృష్ణుడికు తండ్రిగా నుండి అదృష్టాన్ని కొనియాడుట. సో అంటే ఒకటి నేరుగా
ఆ భగవంతుడితోనే ఆ విధమైనటువంటి సంబంధాన్ని పెంపొందించుకోవడము అంటే ప్రత్యక్ష. రెండవది పరోక్షం. అంటే ఆ ఆయనతో ప్రత్యక్ష సంబంధాన్ని పెట్టుకున్నటువంటి వారి యొక్క భావనలను గూర్చి కొనియాడుతూ, అంటే నందుడికి ఎటువంటి గొప్ప అవకాశం లభించింది, ఆయన నువ్వు యొక్క అదృష్టాన్ని కొనియాడుతూ చేసేటువంటిది అది పరోక్ష విధానం. సో ఈ విధానంలో అంటే ప్రత్యక్షంగా కృష్ణుడు తాను తండ్రి భావించినటువంటి విధానము పెద్దలు ఎవరు కూడా సమర్థింపలేరు అని చెప్తారు. ఎందుకంటే ఇంతకుముందు చెప్పినట్లు ఎవరు కూడా భగవంతునికి పూర్తిగా పరి తండ్రి కాలేనటువంటి పరిస్థితి. సో అట్టి సాధన మాయావాద నిరాకార విధానం చేత కలుషితమయ్యేటువంటి అవకాశం ఉన్నది. మాయావాదులు లేదా అద్వైతులు తామే శ్రీకృష్ణుడైనట్లుగా భావిస్తారు. ఎందుకంటే వాళ్ళే భగవంతుడుగా, వాళ్ళే శ్రీకృష్ణుడు అనేటువంటి విధానంలో ఆ నిరాకారవాదులు, మాయావాదులు భావించేటువంటి. అట్లే భక్తుడు తానే నందమహారాజునైనట్లుగా భావించినచో అతని యొక్క వాత్సల్య భక్తి కూడా మాయావాద దృష్టి చేత కలుషితమవుతుంది. కాబట్టి పరోక్ష విధానమే ఇక్కడ సరైనదిగా చెప్తున్నారు. మాయావాద సిద్ధాంతము అపరాధంతో కూడుకున్నటువంటిది. అపరాధులు ఎవరునూ భగవద్రాజ్యమును చేరి శ్రీకృష్ణుని సహచర్య భాగ్యమును అనుభవింపజాలరు. సో అపరాధాలు ఉన్నప్పుడు ఆ భగవంతుని దివ్యధామాన్ని చేరుకోలేము కనుకనే చెప్తున్నారు. అలాగే మరొక అంశాన్ని కూడా చెప్తున్నారు. పాండవుల రాజధాని నగరమైనటువంటి హస్తినాపురంలో నివసించు ఉండేటువంటి వృద్ధుడొకడు ఆ కృష్ణుని తన ప్రియపుత్రుడిగా భావింపసాగినట. ఆ వృద్ధునికి నారదుడు నందమహారాజు అడుగుజాడలను అనుసరింపమని ఉపదేశించాడు. ఆ మార్గం ద్వారానే అతడు సిద్ధిని పొందారు అని చెప్తారు. అంటే ఆ వృద్ధుడు కృష్ణుడు తన కొడుకులాగానే భావించి చేసేదానికంటే ఆ నందమహారాజు అంటే పరోక్ష పద్ధతులు, ఆ నందమహారాజు యొక్క అడుగుజాడల్ని అనుసరించినట్లయితే సో పరిపూర్ణతను పొందవచ్చని నారదుడు ఆయనకు చెప్పడం, ఆ విధంగా చేసి ఆయన పరిపూర్ణతను సాధించినటువంటి విషయాన్ని చెప్తున్నారు. అలాగే ఆ భగవంతుని తన యొక్క పతిగానో, సకునిగానో, తండ్రిగానో లేదా శ్రేయోభిలాషిగానో నిరంతరము భగవంతుని గూర్చి తలపోయిచుండు భక్తులందరికీ ఆరాధ్యులని ఆ నారాయణి వ్యూహస్తవము తెలుపుతున్నటువంటి అంశాన్ని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆ భగవంతుడి పట్ల రాగభక్తి ఆ కృష్ణ భగవాన్ని అనుగ్రహం చేయగాని లేదా ఆయన యొక్క శుద్ధ భక్తుల అనుగ్రహం చేయగా మాత్రమే లభిస్తుంది. సో మనకి ప్రారంభంలోనే రూపగోస్వామిలో వారు చెప్తారు, భక్తిలో పరిపూర్ణతను సాధించడానికి భగవంతుని యొక్క అనుగ్రహము, శుద్ధ భక్తుల యొక్క అనుగ్రహం లేకుండా ఏది సాధ్యం కాదని చెప్పారు. సో భక్తుల సాంగత్వంలోనే ఆ భక్తి మనము పొందగలిగేటువంటి విషయాన్ని ఆయన మనకి ప్రారంభంలోనే తెలియచేసినటువంటి అంశం. సో కాబట్టి మరి ఇటువంటి రాగభక్తి అంటే సహజ సిద్ధమైన ప్రేమ ఆ భగవంతుని పట్ల, సహజ సిద్ధమైనటువంటి అనురాగము ఆ భగవంతుని పట్ల పొందాలి అంటే ఆ భగవంతుని యొక్క అనుగ్రహం చేత గాని లేదా ఆయన యొక్క శుద్ధ భక్తుని యొక్క అనుగ్రహము చేతగానే మాత్రమే అది కలుగుతుంది అని చెప్తున్నారు. ఈ విధంగా భక్తియుక్తమైనటువంటి సేవను ఆ పుష్టి మార్గం అంటే పోషణ చేకూర్చే మార్గము అని వ్యవహరించుటయు అనేటువంటి అంశం ఉంది. అంటే సాధారణంగా సీడింగ్ మెథడ్స్ అంటాం మనం. ఏదైనా ఒకటి పెరుగు తోడుకోవాలంటే పాలలో ఏం చేయాలి, పెరిగేయాలి. సో అలాగే ఇక్కడ మనము ఆ భగవంతుని ఆ విధంగా అనుకరించడం ద్వారా అది పరిపూర్ణతను సాధిస్తుంది అని చెప్తూ ఉన్నారు. సో మరి అటువంటి భావనను పెంపొందించుకొని అత్యున్నతమైనటువంటి స్థితికి చెందిన ఆ భక్తియుక్త సేవకు పుష్టి చేకూర్పగలదు అని చెప్తున్నారు. ఆ విధంగా భావనించేటువంటి విధానం అంటే అనుసరణ ఏదైతే ఉందో, సో అందుకే అది పుష్టి మార్గము అనబడుతుంది అని చెప్తారు. వైష్ణవ సాంప్రదాయంలో విష్ణు శాఖకు చెందిన వల్లభ సాంప్రదాయంలో ఈ పుష్టి మార్గము ద్వారా శ్రీకృష్ణుని ఆరాధిస్తారు అని, గుజరాత్లోని భక్తులు
సాధారణంగా పుష్టి మార్గంలోనే బాలకృష్ణుణ్ణి అర్చిస్తారు అని చెప్తూ ఉన్నారు. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.